พี่น้อง นางเอกแต้วสุจิตตา แห่งปฐมบันเทิงศิลป์ โอ้ย ไปหาแพทย์หาหมออยู่โรงพยาบาลหรืออยู่ทางใดน่ะ อีหล่า มาตาลิโตนแท้ คำแพงอีแม่กอนแก้ว เข็มอุดตัน พันหมูดอน นอนอยู่เตียง แล้วก็เขียนโพสต์ว่า เกมจนได้ คุณหมอบอกว่าพักผ่อนไม่เพียงพอ ฉีดยานอนรอดูอาการ ขอบคุณคุณหมอนะคะ ต่อไปนี้หนูจะดูแลตัวเองดีๆ ค่ะ ว่าซั่นว่านั่นน่ะ ดูแลตัวเองดีๆ แท้บ่ คุณหมอบอกให้พักผ่อน ให้พักผ่อน งดใช้เสียง บัดยามเพิ่นมาถ่ายคลิป สิงดใช้เสียงจั่งใด ก็แนวว่าเฮาเป็นหมอลำเนาะ เฮาเป็นศิลปินเนาะ ซั่นว่า โอ้ย จักสิงดได้จั่งใดเนาะ อีหล่าเอ้ย เป็นกำลังเอิกกำลังใจเด้ กำลังมาแรง น้องแต้วสุจิตตา แห่งปฐมบันเทิงศิลป์ มาลัยตอนนั้นบ่แม่นล้านแตกเด้พี่น้อง 2 ล้านแตก พวงบักใหญ่สีเทาด่วนๆ โอ้ย ข้อยเห็นตอนนั้นน่ะ ป๊าด เอฟซีลาวอุ่นหนาฝาคั่งเด้อพี่น้อง หมอลำที่มีมากด้วยความสามารถ เสียงดีอีกคนหนึ่ง ร้องเพลงนี่ก็สุดยอด ลำนี่ก็สุดยอด การแสดงนี่ก็สุดยอด ไปเบิ่งโลด คันว่าข้อยตั๋ว แต้วสุจิตตา ปฐมบันเทิงศิลป์ พี่น้องเอ๋ย มื้อไปเล่นอยู่อันตลาดรวยทรัพย์อยู่บางพลีสมุทรปราการน่ะเนาะ หมอลำซุปเปอร์โชว์ แต้ว โอ้ อันปฐมบันเทิงศิลป์ปะทะกันกับระเบียบวาทะศิลป์นั่นแหม โอ้ย แต้วสุจิตตานี่ก็สุดยอดเด้อ มาลัยน่ะ โปโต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  อุ้ย อุ่นหนาฝาคั่ง เอฟซีลาวน่ะพี่น้องเอ๋ย พุ้นน่ะ ถ่ายรูปกันกับเต้ายองเนาะ เต้ายองนี่อยู่ระเบียบ แต้วนี่อยู่ปฐม พุ้นน่ะ ถ่ายรูปคู่กันน่ะ แดงจึ่งขึ่งใส่กัน แล้วก็ถ่ายรูปกันกับท็อปนรากรเนาะ โอ้ย สุดยอด ฮักแพงแบ่งปันกันเด้อ หมอลำเอ๋ย สามัคคีกันไว้ คือข้าวเหนียวปั้นแก่น อย่าได้แตกไปมั่ง ดังน้ำถึกข้าวเหนียว ให้เจ้ายาวยาวไว้ คือฝนเส้นหาตกจากฟ้าไหลหงใส่หนอง ฮักแพงแบ่งปันกัน ช่วงนี้บ่สบาย โอ๊ย ไปอัด ว่าได้ไปอัดเสียงนี่ อัดแล้วไปเนาะ เนาะ โอ้ยเนาะ บ่แฮงบ่ กำลังบ่สบายซ้ำ เป็นกำลังใจให้เด้อ อีหล่าเอ้ย เจ็บหนักให้ทุเลา เจ็บเบาให้หายให้ส่วง คุณหมอรักษา เทวดาคุ้มครอง ให้ส่วงให้เซาซะ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้แน่นอนเด้ อย่ามากวนลูกกวนหลานเด้อ ตัวใดมากวนน่ะ ปัดไปซะเด้อ ตัวบักซิกงิก ตัวมันบ่ปาก ตัวบักสะอาก ตัวมันบ่ติ่ง ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ เคราะห์เจ็บทั้งหลัง เจ็บทั้งหน้า เจ็บทั้งแหล่งแขน ทั้งขาเก้ากระหม่อม ปัดไปซะเด้อ เคราะห์นกฮูกมากูกเอาขวัญ เคราะห์ตะวันมาฟันเอาซีน ไป อย่ามากวนลูกกวนหลาน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น เที่ยงบ่มีสิหามาทอ ของบ่พอสิหามาให้ตามใจทุกๆ อย่างล่ะแหม อย่ามากวนลูกกวนหลาน 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น ซุมเจ้าจั่งเล่ามาหิบไป เนี่ย ข้อยลำอ้อยล่ะเด้ อย่าให้ข้อยได้ลำด่าเด้อ หิบไป อย่ามากวนลูกกวนหลาน ไปให้เบิด ตัวมันจกกินตับ ตัวมันจับกินปอด ตัวกอดกินบีมามน่ะ ปัดไป ตัวในฝังในฮูคอ ตัวมันงอในฮูลิ้น ตัวลอยกินซี้นต่อน่ะ ให้ไปให้เบิด ให้ส่วงให้เซาซะเด้อ อีหล่าเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ